వెరీ బ్యూటిఫుల్ పాకెట్ ఫ్రెండ్లీ సారీస్. అగైన్ రూబీ సిల్క్లో వన్ మోర్ డార్క్ షేడెడ్ డార్క్ గ్రీన్ కలర్ టోన్ తీసుకొచ్చేసాను. లవ్లీ ఫ్లోరల్స్, మంచి ట్రెడిషనల్ కలర్ కాంబినేషన్ అండి. ఎంత బాగుందో కలర్ టోన్ కూడా. అండ్ ఓపెన్ చేస్తే కాంట్రాస్టింగ్గా పళ్ళు విత్ లవ్లీ కాంట్రాస్టింగ్ ఫ్లోరల్ కాన్సెప్ట్ అండ్ టజల్స్. అండ్ కాంట్రాస్టింగ్గా బ్లౌజ్ వస్తుంది విత్ బోర్డర్స్, వీవింగ్ బోర్డర్స్. చాలా ప్రతి ఉంది. అండ్ మొత్తం కూడా షేడెడ్గా వెర్టికల్ లైన్స్తో ప్రింట్తో వస్తుంది బ్లౌజ్. అండ్ శారీ ఆల్ ఓవర్ చూస్తే కనుక సో లైట్, సో సాఫ్ట్, ఈజీ టు డ్రేప్. అండ్ మీ అందరికీ ఈ రూబీ సిల్క్స్ ఆల్రెడీ పరిచయం ఉంది కదా, సో ఆ ఇంట్రెస్ట్తో సమ్ మోర్ కలర్స్ యాడ్ చేస్తున్నాము. బా ఎంత బాగుందో కలర్ టోన్ అయితే ఆల్ ఓవర్. బ్యూటిఫుల్.